안녕하세요! 너무 맛있어요 새콤달콤 새콤달콤 산낮 새콤달콤 새우 진짜로 매콤한 맛 매콤한 맛 최선을 다 먹었어요 매콤한 맛 매콤한 맛 뼈 짜장라면 저는 쫄깃하고 맛있어요 칼칼 바삭바삭 고구마 많이 맛있네요 잘 어울려서 바삭바삭 고소한 맛 손이 너무 달콤하네요 빨래 쭈쭈쭈쭈 이번엔 불닭볶음면을 다 먹어야겠어요 너무 맛있어 매운 맛은 정말 맛있어요 매운 맛을 좋아해요 매운 맛은 매운 맛이에요 매운 맛에 매운 맛은 매운 맛이에요 매운 맛은 매운 맛이에요 랍스터 시원한 맛 잘 먹어요 조금 더 더 맛있네요 이 맛은 매운 맛이에요 매운 맛은 매운 맛이에요 매운 맛은 매운 맛이에요 오징어 젤리 머리를 먹어야 kids 샐러드 샐러드 콩나물 찹쌀떡 원칭 소스 소스 암디 집중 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 치즈가 짭조름한 맛이에요 치즈는 정말 맛있었어요 치즈는 좀 더 맛있어요 치즈는 진짜 맛있어요 치즈는 너무 맛있어요 치즈는 많이 먹어요 치즈는 너무 맛있게 먹어요 깍두기 마늘 잘 먹습니다 쫄깃쫄깃 쫄깃쫄깃 고소하고 맛있게 먹어야 해요 달콤한 맛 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 덕분에 다음 영상에서 만나요! 이 시각 세계였습니다. 시원한 간장 고소한 참치 알겠다 옛날에 주문한 서비스 본인은 소스에 스팸을 얹어 먹으러 가고 있어요 처음에 찍어서 먹으러 가고 싶어요 많이 먹었어요 다 먹으러 가고 싶어요 너무 맛있었어요 식감이 안 좋네요 너무 맛있었어요 스팸을 먹으러 가고 싶어요 치즈가 더 맛있어 치즈가 더 맛있네요 치즈가 더 맛있네요 치즈가 더 맛있네요 훌륭한 송사지 해산물 달콤한 짭짤 잘 어울려요 젤리 참기름 닭다리 새우 치즈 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 너무 맛있었어요 치킨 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 한국의 팽이버섯 찰떡 매운 맛 매운 맛 달콤한 맛 매운 맛 달콤한 맛 매운 맛 너무 부드럽네요 탱탱한 느낌 너무 맛있네요 바삭하고 고소하고 고소해요 다음은 복숭아 달콤한 간장 오돌뼈 오돌뼈 처음에 여름에 입에 입에 입을 거 같은데.. 음.. 제가 입에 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 입을거예요 너무 맛있어요 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다.